ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ กิ๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีไลฟ์สดเฟซบุ๊กไลฟ์ ของวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ของวัดฝายหิน และตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม กระจายเสียงจากสถานีวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ กระจายเสียงในระบบ FM 96.0 เมกะเฮิรตซ์ ตลอดจนวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ต้านผู้อำนวยก๋าน ตี้ตางป้อหลวง ป้อแก่ ป้อแคว่น สมภารเจ้าวัด ได้เปิดหื้อสาธุชนญาติโยมตังหลาย ได้ติดต๋ามสดับฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้น้อมนำเอาธรรมะสารธรรมกำสอน แบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยก๋านเตสน์เตสนา มาเตสน์เตสนาหื้อทุกท่านได้สดับฮับฟังกั๋น ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็ขอถวายก๋านต้อนรับและเจริญปอนต้อนฮับ ญาติโยมศรัทธาตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นตางเฟซบุ๊กไลฟ์ ตางหน้าจอกั๋นก่อน แล้วก็กระเดี่ยวก็จะได้อู้จ๋าปี้น้องศรัทธา ตางหน้าจอกั๋นก่อน ได้ติดต๋ามกั๋นตัง แล้วก็กระเดี่ยวก็จะได้ปู๋จา ตี้ได้ติดต๋ามตางสถานีวิทยุ ก็ ตางหน้าจอ ตี้ได้ติดต๋ามกั๋นตัง เนาะ แล้วก็ เจริญปอนต้อนรับปี้หนานจรัญ ตี้ได้ติดต๋ามตางสถานีวิทยุ ปี้หนานล่า บ้านดอยสิว อู้กั๋นในต๊ายรายก๋านเนาะ เจริญปอน เจริญปอนต้อนรับปี้หนานจรัญ ปิยะจันทร์ สถานีวิทยุ ปี้หนานล่า บ้านดอยสิว อู้กั๋นในต๊ายรายก๋าน สาธุ เจริญปอนเน่อ ต้อนรับปี้หนาน โยมดวงจันทร์ สอนคำ ไหว้สาเจ้า เจริญปอนเน่อ กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนปี้หมอมัทนา อำพันธ์ เจติยารักษ์ ไหว้สาเจ้า เจริญปอนเน่อ กราบไหว้สาถวายการต้อนรับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยารักษ์ ต้านเจ้าคณะตำบลแม่แฝกใหม่ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนคุณโยมลักษณะเกตดี เจริญปอน เจริญปอนโยมแม่เน่อ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอน ก่ำลังอยู่ตี้คุณโยมธนวัฒน์ ป้อเลี้ยงธนวัฒน์ ก็ขอบคุณตี้ได้คอมเมนต์ ได้อู้ได้จ๋า ได้หื้อก่ำลังใจ๋ ขอบคุณทุกเสียงทุกสายตวย นี่เป๋นญาติธรรมตี้ได้เข้ามาดูมาชมตางเฟซบุ๊กไลฟ์ ก็ผ่านป๊นไปวันสำคัญในตางพระพุทธศาสนาเฮาไปแถมวันนึ่ง ก็คือวันวิสาขบูชา ตะวานี้ทุกวัดทั่วราชอาณาจักรทั่วโลก ก็ได้มีกิจกรรมนำปาสาธุชนพุทธบริษัท ได้ร่วมกั๋นไหว้พระนบธรรม ไหว้พระสวดมนต์เวียนเทียน นั่งเจริญภาวนากั๋นไป วันนี้ก็แฮม 8 ค่ำ จากนี้ไปก็แฮม 1 ค่ำ จากนี้ไปเถิงแฮม 8 ค่ำ ก็จะเป๋นวันอัฐมีบูชา หลายวัดหลายวาเปิ้นก็จัดกิจกรรมกั๋นเน่อ อย่างตี้วัดดอยห้างบาตร พระธาตุดอยห้างบาตร ครูบาเจ้าตันใจ๋ ท่านพระครูวิเชียรปัญญา เปิ้นก็จัดกิจกรรมโดยในงานอัฐมีบูชา ก็คือวันถวายพระเพลิงของสมเด็จพระสัมมาสัมพุทธเจ้า แล้วนี้เป๋นวันสำคัญในตางพระพุทธศาสนาของเฮา ตะวาตุ๊เจ้าก็อู้ไปกำตี้ในวิหารวัดวังสิงห์คำ ส่วนมากญาติโยมเฮาตางล้านนาเฮานี้ ส่วนมากเฮาจะไปหื้อความสำคัญกั๋นปู๊น วันขึ้น วันปี๋ใหม่เมือง ว่าวันสงกรานต์นี่ วันเข้าพรรษา วันเดือนยี่เป็ง วันเดือนสี่เป็ง อันนั้นเป๋นวันสำคัญในตางประเพณี ในตางวัฒนธรรมประเพณีฮีตฮอย แต่ตี้สำคัญแต๊ๆ สำคัญตี้สุด วันสำคัญในตางพระพุทธศาสนาของเฮานั้น ก็จะมีวันวิสาขบูชา วันอัฐมีปู๋จา วันมาฆปู๋จา วันอาสาฬหปู๋จา สี่วันเนี่ยเป๋นวันสำคัญยิ่งในตางพระพุทธศาสนา โดยเฉพาะวันวิสาขปู๋จานั้น ก็ได้รับก๋านยอมรับว่าเป๋นวันสำคัญของโลก เป๋นวันสำคัญของโลก ทั่วโลกเปิ้นหื้อก๋านยอมรับพระพุทธศาสนาของเฮาว่าเป๋นศาสนาแห่งสันติภาพ ทุกคนเมื่อได้ศึกษาค้นคว้าหลักธรรมคำสอน ก็สามารถนำไปใจ๊ในก๋านดำเนินชีวิตประจำวัน และเข้าได้กับสถานการณ์โลก เข้าได้กับวิทยาศาสตร์ ศาสตร์ต่างๆ ได้ เปิ้นจึงหื้อก๋านยอมรับ ดังนั้นก็นำเรียนแจ้งญาติโยมศรัทธาเฮาเน่อ ตะวานี้ก็ป๊นไป ก็ขอบคุณทุกท่านตี้ได้หื้อก๋านทำนุบำรุงพระพุทธศาสนาเฮา หื้อได้เจริญก้านกุ่งรุ่งเรือง ขอหื้อป้อออกแม่ออกศรัทธานาบุญเฮา จิตใจ๋เข้มแข็ง ยึดถือเอาพระรัตนตรัยเป๋นสรณะตี้เปิ้ง แม้นจะมีสิ่งใดมาก็ขอหื้อใจ๊วิจารณญาณ ใจ๊สติ ผญาปัญญาของเฮากลั่นกรองเรื่องราวต่างๆ บ่ว่าจะเป๋นเรื่องตางวัดก็ดี เรื่องของใผผู้ใดก็ต๋าม ตี้เป๋นข่าวเป๋นคราว จะไปฟั่งไปตัดสินเปิ้น อย่างตี้โบราณเปิ้นว่า จี๊เปิ้นนิ้วเดียวเข้าตั๋วสี่นิ้ว ตรวจตราง ผ่อกอย แม้แต่องค์พุทธปฏิมา ตี้ญาติโยมตังหลายได้กราบได้ไหว้ สายพระเนตรหลวงพ่อ ส่วนมากเปิ้นจะแป๋งสายพระเนตรหรือว่าสายต๋าพระเจ้าเนี่ยบ่ไก๋ นั่นก็คือเป๋นปริศนาข้อคิดหื้อผ่อตั๋วเก่าเฮาก่อน ก่อนตี้เฮาจะไปดูคนอื่น แม้กระทั่งตื่นเจ๊าแจ้งมา ตรวจ ล้างหน้าล้างต๋า ทำกิจวัตรส่วนตั๋วแล้ว ก็หื้อตรวจตราตั๋วเก่า กึ๊ดว่าตั้งแต่รอบวันตี้ผ่านมา เฮาทำอะหยังพ่อง ดีหรือไม่ เป๋นประโยชน์หรือไม่ จะไปฟั่งเต๊กแจ้งบ่แจ้งมาก็เปิดหน้าจอเฟซบุ๊ก เปิดหน้าจอโทรศัพท์ ผ่อเฟซ ผ่อไลน์ ไปผ่อไปวินิจวิเคราะห์ติดต๋ามข่าวสารเรื่องราวของผู้อื่น อันนี้ใจ๊บ่ได้ ผ่อตั๋วเก่าของเฮาเหียก่อน ชี้ตั๋วออก บอกตั๋วถูก ใจ๊ตั๋วเป๋น นี่คือสิ่งสำคัญ ข่าวสารต่างๆ ก็เหมือนกั๋น อย่างตี้ได้บอกไป เปิ้นก็ทำหน้าตี้สื่อสารของเปิ้นไป เฮาเป๋นผู้เสพ เฮาก็ต้องพินิจพิจารณาไป หน้าตี้ใผหน้าตี้มัน เช็คความพร้อมหื้อดี จะไปฟั่งได้ยินเข้าหูถูออกปากอย่างตี้บอกไป พินิจพิเคราะห์ไป กรรมมันมีจริง อย่างตี้ครูบาอาจ๋ารย์เปิ้นได้กล่าวได้บอก แล้วก็พุทธเจ้าเป๋นต้นได้ชี้แนะ กฎหมายต่างๆ นั้นมันมีอายุความ แต่กรรมมันบ่มีอายุความ ทำกรรมใดไว้กรรมนั้นก็สนอง ดังตั๋วอย่างตี้เป๋นข่าวครึกโครมเนี่ย อยู่ดีบ่ดี ไปเซาะไปสอดหาค้ำหน้าตี้ โดนกั๋นไปเป๋นฝ่ายเป๋นฝ่าย โดนกั๋นไปปะตกปะเสี้ยง กรรมไล่เนี่ย กรรมไล่ตันหมด แม้แต่เจ้าหน้าตี้บ้านเมือง เป๋นนั่นเป๋นนี่ ก็บ่ใจ้หน้าตี้ตั๋วเก่า ไปใจ๊หน้าตี้ในตางตี้ผิด สุดท้ายผลกรรมนั้นก็ตอบสนอง ก็ต้องฮับกรรมของใผของมันไป ดังนั้นฝากไว้กับป้อออกแม่ออกศรัทธานาบุญเน่อ ได้คิดพิจารณาตรวจตราคุณงามความดี สร้างสมบุญบารมีไปเต๊อะ มันบ่หายไปตี้ไหน สร้างไว้เต้าใดก็เป๋นของเฮาเนี่ย บุญคือความสุขใจ๋ สิ่งใดก็ต๋ามตี้เฮาทำแล้วสุขใจ๋ บ่เดือดร้อนใผ อันนั้นแหละคือคุณงามความดี ทำความสุขไป เจ๊าวันนี้ก็มาฟังกั๋นต่อในเรื่องของสุวรรณหอยสังข์ นิยายธรรมะตี้มีสาระข้อคิดเรื่องราวดีๆ มาเถิงยังผูกถ้วนตี้สอง ต๋อนตี้นึ่งจบไป วันนี้ก็มาฟังกั๋นต่อในต๋อนต่อไป ซึ่งในต๋อนตี้แล้วก็ได้มาเถิงยังจะตากรรมของโพธิสัตว์เจ้าหอยสังข์ แล้วก็แม่ ก็คือแม่จันตะเตวี ตี้ได้โดนวิบากกรรมรอบสอง เปิ้นเอาใส่แปหยังไหลน้ำไป ตึงสองก็ปั๊ดปาไป ส่วนตางแม่ก็ไปปู๊นไป ป้อเศรษฐีเอาไปเลี้ยงเป๋นลูกเป๋นเต้า ส่วนตางของหอยสังข์ พญานาคก็เอาเฮือเงินเฮือคำมาฮับเอา ต๋อนนี้ก็ไปอยู่กับป้อฤๅษี ป้อฤๅษีก็ก่ำลังสอบสวนสอบถามเรื่องราวต่างๆ อยู่ เรื่องราวจะเป๋นจาใด เจิญสาธุชนเฮาเจ้าข้าตังหลาย ได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณหอยสังข์ ในผูกตี้สอง ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา สุวรรณหอยสังข์ ลำดับก๋านมาแถมแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าและดาฟังต่อไปไปหน้านี้แลนา ในกาละนั้นยังมีคนใจ๋เศรษฐีเตียวต๋ามนาตีฮิมฝั่งคงคา เมื่อนั้นนา พระฤๅษีก็มีกำคุณนาแก่มหาสัตว์เจ้า จึงบอกเก๊าตังไปว่า หลานสายใจ๋หนุ่มน้อย เจ้าจุ่งก้อยไปตางเฮือแม่น้ำ เอาถอจ๋ำพายไปต๋ามตางในกระแส ต๋ามแม่น้ำ ต๋ามน้ำแควแม่นี้ แล้วก็ยกมือจี้ตังไป แก่หน่อไท้กุมารว่า หลานน้อย เฮาก็จักได้เข้าไปเถิง ยังแดนเมืองยักขา เจ้าอย่าสังกาสะดุ้งใจ๋แตกฟุ้งสันใดแลเน่อหลานเหย ว่าอั้น เมื่อนั้นเจ้าหอยสังข์กุมารมีใจ๋บานจมจื้นปีติตื่นยินดี แล้วย่ออัญจุลีตังเกล้าขออำลาเจ้าป้อฤๅษีจากดงรีตี้หั้น โดยเฮือคำอันจอมธรรม พญานาคมอบหื้อหากปันได้หน่อบุญผาย ฝ่ายล่องไปต๋ามจ้องกระแสแม่น้ำแลน้อยใหญ่ดังป้อไท้ฤๅษี เจตนาดีหากบอกก็เถิงข้างขอบดงเย็น เมืองยักษ์เย็นก็มีแล เมื่อนั้นหมู่ยักษ์ตังหลาย หมู่ผีพรายหันเข้าปากั๋นแล่นเข้ามาหา ฝูงยักขามวลมากฮ้องเอิ้นปากจ๋ากั๋น ว่าของกิ๋นอันหวานลำบ่ทะยำอ่อมต้ม ปากกูก็ส้มมานาน วันนี้หมานบ่น้อย ปะอ่อนน้อยกุมารจีน มันมอกหวานอ่อนอ้อย ปันกั๋นคนน้อยเน่อเฮา แล้วปาเอากั๋นเข้าไปหาเจ้าโดยไว กั๋นเข้าไปจิ่มไกลก็มาฮ้อนเอาไม้ปั่นไฟ สะดุ้งตกใจ๋ ปอสั่นขนคิงลั่นหนังหัวปอง ปอสยองจุเส้นแล้วหกเต้นลาหนีเข้าสู่ปุรีนครา นบไหว้สาญายักษ์อันปกปักฮักษา ยังเมืองปาราเขตหั้นว่า ฝูงตู่ข้าไปวังปะใส่ยังจายน้อยตั๋วหนุ่มน้อยเด็กข้า ขี่นาวามาหันยามเมื่ออันลุงแลง มันกระแข็งบ่ยานบ่สะดุ้งพลันตกใจ๋ ฝูงข้าเข้าไปใก้ฮ้อนเอาไหม้ตังตั๋วก็มีแล ตะตาในกาละยามนั้น ญาพญายักษ์เฒ่าได้ยินกำเล่าไขจ๋า อันฝูงยักขามาบอก มันกึ๊ดปอกหนหลัง อันนกรังเฮาโหนี้ แต่ก่อนกี่เดิมมา เมื่อพญาเจ้านั้นยังอยู่บ่ห่อนฮู้มีมา ดังฤๅจาแต๊หนอ จักไปผ่อกับต๋าแล้ว ก็จวนยักขา สู่ในตี้อยู่วังทาน หันใส่กุมารหอยสังข์นั่งอยู่ยังเฮือ หันหญ้ายักษ์นั้นขุนนา แลไปมาถ้วนที ก็เป๋นตี้ควรแยง นางฮักแป๋งบ่น้อย ยังบ่าวน้อยอุดม เนื้อเกลี้ยงกลมบ่เศร้า หญ้ายักษ์เฒ่าสิเนหา ดังปุตตาลูกเต้า จึงออกปากกล่าวไขจา จวนมหาสัตว์เจ้า หื้อเข้าไปในวังหนอ พุทธังกุมารฮับกำขันยักษ์เฒ่าแล้วก็มา ไต่เต้าตวยไปเข้าสู่ในผาสาทเมืองยักขราชก็มีวันนั้นแล โสปิ ส่วนเจ้าหอยสังข์กุมาร สุขเจียงคานบ่เศร้ากับแม่เจ้ายักขา ในผังกาผาสาทยักขราช ปะปงกำมอบห่อคำหื้อเจ้า กับตังเข้าของสมบัติเครื่องกษัตริย์ เต๊าไท้ตกแต่งหื้องามงอน ตังอาภรณ์เครื่องยองอันอยู่ห้องหอใจ๋ มุกดาใสหมดสว่าง ตังข้าตังต้าตังลานหู แก้วแหวนดูสะอาดสังวาล คาดงามดี หญ้ายักขีหื้อเจ้า จะกล่าวเล่าลมควันว่าองค์สุวรรณ ลูกแม่เป๋นเจ้าแต่สุดใจ๋ อย่าไปไหนจากนี้เอง อยู่ตี้นี่กิ๋นเมืองแตนบุญเรืองป้อเจ้า ละคาบเก่าปี๋ป๋ายเน่อลูกใจ๋เจ้าแม่ แตนแต่นี้เมื่อหน้าพระปุตตาอย่าไปไหน จุ่งอยู่ในมณเฑียรสุขเสถียรเตี้ยงเต้า ขอลูกเต้าอยู่หอใจ๋ อย่าไปไหนแอ่วเล่นหกวิ่งเต้นไปนอก ตี้ดาวขอกหนเหนือ อย่าขึ้นเมือบนผาสาท หญ้ายักขราชบอกกล่าวจี๊บอกเจ้าไขปาน แก่สุวรรณหอยสังข์แล้วเรียกยังคนใจ๊ กำหนดได้ปอปัน หื้อเอากั๋นมาเฝ้าแน่หอเจ้าองค์คำ เป๋นนิรันยขาดนางเต๊าราชยักขา กันว่าจ๋าดังอั้นก็จากหั้นหนีไป เข้าสู่ดงไพรป่าไม้ แอ่วเซาะสอดใสเซาะหา ฝูงมีกา เนื้อป่าเดินเซาะล่ากว่างฟาน ในดงดันป่าไม้ ส่วนองค์หน่อไท้คะนิงหา ยังกำจ๋ายักษ์เฒ่าจะบอกเล่า ห้ามเฮาบ่หื้อเอาตั๋วขึ้นสู่ยังตี้อยู่ปายบน กับสวนหลวงดอกไม้ เป๋นสันใดจะใคร่ฮู้หน่อบุญจู กึ๊ดดังอั้นแล้วพระหน่อจั๊นหอยสังข์จิ่งลงยังผาสาท ก้อยกากาดเตียวไปเข้าสู่ในสวนหลวง อันแม่ห่วงฮักยิ่ง เมื่อนั้นจิ่งปะหันยังซากศพอันเรียราด มิกจาดกว่างฟาน จั้งไปสารตั๋วใหญ่ ลิงเม้นไก่งูหัวควาย เสือสิงห์หลายบ่น้อย พระยอดซอยไปหัน กระดูกมันกองอยู่ มีเป๋นหมู่หลวงหลาย ลายจ๊างม้า ปูนสังขะ ปูนสังมาเปิงกลัว หนังหัวปองสยองเกล้า แล้วพระหนอเนารำเปิงดู ว่า โอแหนอ แม่กูนี้เป๋นดังอี้ใจ๋ดำ มากระตำต่ำจ๊า แอ่วเซาะล่ากิ๋นคน สัตว์ตังมวลใต้หล้า ฝูงใต้ฟ้าสากล มาเลี้ยงต๋นคาบเน่า เป๋นเจื้อเผ่ายักขา ใจ๋ปาบา ใจ๋ปาบา ใจ๋ปาบาปกล้า แล้วพระหนอดลาลวดขึ้นบนผาสาทหลังวิลาสปายบน อันแม่ต๋นแหมไว้ เจ้าหนอไท้ไปหัน ของสำคัญวิเศษ เครื่องติบเตศรัตนา ตังอาภรณาเครื่องยอง อยู่ในห้องหอใจ๋ บ่อน้ำใสคำเงิน งามรุ่งเรืองเมือง งามรุ่งเรืองเมืองมาบ จักใคร่อาบลองดู สะหลีบุญจูน้อย หนออาวาสต๋าผ่อไปมา หันเสื้อหนาประหลาด ฮูปเงาะจาดคนดง แหวนธำรงแก้วเก่า กับดาบเหล้ากั๋นใจ๋ ป้องกั๋นภัยอุบาทว์ เจ้าสุวรรณราช หอยสังจิ้ง ลองสวมยังฮูปเงาะ ดูงามเหมาะนักหนา กำดาบมาสะปายไว้ กำเกือกได้สุกตี๋น แล้วเหาะบินสานบน สู่มณฑลผาสาท ดูองอาจนำหน้า ดังสกุณาเหินขึ้นสู่พระภาคปืนเวหา แล้วเป๋าลงมาไปต่ำหกเต้นพร่ำหลายหลาย แล้วบุญผายหนอเนาแก้ไว้ตี้เก่าเดิมตี้ หนอมุนีเอานิ้วก้อยมือนิ้วน้อยจุ่มลงไป ในบ่อคำสายน้อยนึ่ง แล้วพระหนอแก้วก็มาเล็งแยง หันคำแดงเนื้อเกล้า กุมารเจ้าใจ๋บาน เอามือขวานเจ็ดออก เปื้อหื้อลอกหายเสีย ซ้ำใสเด็กกว่าเก่า จึงเอาผ้าเหล้ามาปิด หื้อมิดชิดหุ้มห่อ เปื้อว่าบ่หื้อใผหัน บ่นั้นแล เมื่อนั้นแม่ยักขา ปิ๊กขึ้นมาผาสาท ถามนางนาฏสนม หาคิงกลมลูกเต้า ไปแอ่วเหล้าตางใด ฝูงคนใจ๊บอกกล่าวว่า พระลูกเจ้าบุตรา หายแต่นักหนาตุ๊กแหล่ง บ่ว่าแห่งตางใด เมื่อบอกจะไขโดยกำดี เหมือนดังขวียุเจ้า หื้อเยียะเล่าดีหลี เมื่อบ่ดีดุด่ากำรายว่า เสียงแข็งเหมือนดังแป๋งไม้ซาว ไปกุดเก๊าจองอาง พระแม่นางเจ้าข้า ลูกเจ้าฟ้ามันบ่ฟังใผ เอาแต่หากเอาใจ๋ตั๋วว่า ฝูงม่อนข้าจักตี๋ก็กั๋วบ่ดีนักหนา ญาญาข้าได้ฟัง จึงเรียกเอายังลูกเต้า หื้อรีบเข้ามาหา แล้วกล่าวจ๋าอ่อนอ้อยว่า ลูกน้อยจายต๋น แก่นต๋ามนลูกแม่ นิ้วมือแด่เป๋นสังจา เอาผ้ามาเข เจียรฆาตหน่อปุตตรากุมาร ยอมือหวานน้อมไหว้เจ้าแก่นไท้อำพราง แก่แม่นางยักขาว่าองค์ปุตตามีดบาด นางยักษ์ราชลุกไปกำมือไหว้บ่จ๊าในหน่อลาองค์คำ แม่มียายำวิเศษ แล้วยักษ์เพศแก้ผ่อ ก็หันมือหน่อเป๋นคำแดง ยักษ์ต๋าแดงเจ็ดออก น้ำคร่ำลอกหายไป นางอายใจ๋ตนบ่น้อย ลาวลมยอดซอยสายใจ๋ บ่ไปไหนแอ่วลาบ ในดาวป่าดงไพร เฝ้าสายใจ๋ลูกเต้าตุ๊กวันดีหลี เพราะสิเนหาฮักบุตตาหน่อไท้ กาละใดเหิงนานบ่สำราญ เพราะผอมเปิดกายพันธุ์เหือดแห้งหาย ลวดกลับก๋ายเป๋นพยาธิ เกิดอาพาธเจ็บต๊อง มาถูกต้องกายา จักขุต๋าบ่แจ้งเจ็บหัวแท้งต๋ามมา เหตุมันยายักษ์อดได้กับอาหาร จีนกวางฟ้านมาจ๊าง ในป่ากว้างดงรี ฝูงเสือหมีลิงเม็น ได้อดเว้นมานาน ขาดอาหารจีนเนื้อ เกยกิ๋นเมื่อเดิมอ่อน มาตอดร่อนอดกลั้น กาละวันนึ่งมาฮอด จึงมาบอกแก้วยอดบุตรา ว่าดูราลูกฮัก กูแม่จักไปป่าแอ่วสอดล่า จมพฤกษาสัตว์นานาใหญ่โต ฝูงละโบ้กวางฟ้าน เนื้อนกเนื้องในป่า ขอลูกลาอยู่หอใจ๋ อย่าไปไหนเน่ออ้าย อย่าได้ฮ้ายเมื่อบน ดังเมื่อหนแต่ก่อน แล้วอำลาเจ้าอ่อนกุมาร เข้าสู่ดงดานป่ากว้าง เซาะกิ๋นจ๊างทลาย ตังงัวควายมาจ๊าง ต๋ามใฝ่อ้างแห่งต๋น ก็มีวันนั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จาห้องเหตุธรรมเตสนา สุวรรณหอยสังข์ผูกตี้สอง ต๋อนตี้สาม ก็บังคมสมเร็จเสด็จ ก็จบไปแหมต๋อนนึ่ง สุวรรณหอยสังข์ เรื่องราวในต๋อนนี้หลังจากตี้โพธิสัตว์เจ้าหอยสังข์เฮา หลังจากตี้ได้พลัดพรากจากแม่ ตี้เปิ้นเอาใส่แปไหลมา ลมมาปามาปั๊ด แปแตกแยกจากกั๋น แม่ไปเหียติ้ง ตั๋วเก่าก็ไปเหียติ้ง แม่ได้ไปอยู่เป๋นบ้าน ไปอยู่บ้านป้อเศรษฐีปู๊น ไปเป๋นลูกเก็บ ลูกบุญธรรมป้อเศรษฐี ส่วนตั๋วเก่าก็พญานาคนำใส่ เอาเฮือคำไปฮับ แล้วก็ไหลล่องไปต๋ามกระแสน้ำ ลัดไปต๋ามห้อมห้วย ห้อมน้ำ ไปปบไปปะใส่ป้อฤๅษี ถามตี้มาตี้ไปตี้จะปิ๊กบ้านปิ๊กจอง ป้อฤๅษีก็บอกกล่าวเรื่องราวตี้ต่างต่างๆ หื้อ เนื่องในต๋อนนี้ก็ก่ำลังผ่านด่านยักษ์ ไปเถิงเมืองยักษ์ โอ้ ยักษ์ตังหลายหันใส่ ปากั๋นมาลุมมาตุ้ม โอ้ มาแล้ว อาหารอันโอชะ ปากั๋นเดาะปาก หีบปาก หีบคอ หวังจะได้กิ๋นเนื้อมนุษย์ เนื้อคน จิ๊นคน เมินแล้วบ่ได้กิ๋น กิ๋นก้าสัตว์ พอฮู้จาอั้นก็ปากั๋นจะเข้าใก้กุมารหอยสังข์ ปรากฏว่าเข้าใก้บ่ได้ มันฮ้อน ฮ้อนบุบบุบวับวับ เยียะใดก็บ่ได้ เอาจะเยียะจาใด บ่ได้กิ๋นละกำนี้ ก็เลยปากั๋นเอากำนี้ไปบอกกล่าวหื้อแม่พญายักษ์ แม่เหย โอ้ หมู่ข้าเจ้า หมู่ข้าข้าเขาตังหลายไปปะเสียมนุษย์นะ เขามอกเหมาะนะแม่ กิ๋นมันแท้มอก กรอบๆ อร่อยอร่อยนะ แต่ว่าเยียะหยังบ่ได้แม่ เข้าไปใก้มันก็บ่ได้ มันฮ้อน เจื้อแม่ลองไปผ่อดู พญายักษ์หันฮู้ได้ยินจาอั้นก็ โอ้ เปื้อความหายสงสัยมันแต๊บ่แต๊ ก็เลยไปตี้ต้าน้ำ ก็ไปหันใส่ยังกุมารหอยสังข์ อยู่ในเฮือคำ นางหัน นางยักษ์มาหัน บ่เหมือนลูกน้อง นางเกิดความปฏิพัทธ์ฮักใคร่ ด้วยหันในวัยยะบุคลิกท่าทางของกุมารหอยสังข์ เกิดความเมตต๋าเอ็นดู โอ้ กุมารคนนี้ ป้อจายคนนี้ ละอ่อนคนนี้ บุคลิกท่าทางเป๋นตี้น่าฮักใคร่ น่าเอ็นดู จากนั้นก็สอบถามเรื่องราวแล้ว นางยักษ์ก็ปาเข้าไปสู่บ้านสู่เมืองตั๋วเก่า ก็เอาไปเปลี่ยนทรงเครื่องทรงต่างๆ หื้อกับกุมารหอยสังข์ได้ใส่ แล้วก็อุปถัมภ์บำรุงเปรียบเสมือนลูกในครรภ์ในต๊อง อยู่ฟูมฟักต่างๆ นานา คันเมื่อจะไปหั้นไปนี่ก็สั่งเสีย ตี้หั้นควรไป ตี้นี่บ่ควรไป บนหอบนหยังก็ห้ามขึ้น หลังสวนห้ามไป เปิ้นบอกกำเป๋นอย่างเป๋นตี้ห้าม จากนั้นก็ไปป่า ไปเซาะป่าหากิ๋นต๋ามประสายักษ์ กุมารหอยสังข์ก็มากึ๊ดว่า เอ๊ะ ตี้หั้นก็ห้ามบ่หื้อเฮาไป ตี้นี่ก็บ่หื้อขึ้น มันมีอะหยังจ๊า ญาติโยมตังหลายลองสังเกตผ่อเน่อ มันบ่ได้มีสมัยบ่ได้มีมาแต่ไท้จะเยียะ ยิ่งห้ามเหมือนยิ่งยุนะ บ่ถ้าผ่อหยังผ่อบ่าเดี่ยว ห้ามทิ้งขยะที่นี่ ลองไปผ่อกะ ไอ้ห้ามทิ้งขยะที่นี่น่ะ เต็มหั้นน่ะ ลองเปิ้นเขียนป้ายตี้ทิ้งขยะ มี สุมาเต๊อะ จ๋นบางคนใส่ บ่ฮู้จะว่าใด ตี้หมาเยี่ยว บางคนไปฉี่ไปหยังเรี่ยราดไปเลย ห้องน้ำห้องหยังมีบ่ไป อันนี้ก็เหมือนเดียวกั๋น ยิ่งห้ามเหมือนยิ่งยุ มันมีอะหยังกา ใค่หันใค่ฮู้ อย่างน้ำบ่อลึกกา เปิ้นเขียนป้ายห้ามเข้า ห้ามส่องผ่อ มันก็ยังเข้าอยู่ ตี้ไหนยิ่งห้ามนะมันตึงมี กุมารหอยสังข์ก็ใค่ฮู้ พอแม่ออกไปป่า ไปเซาะว่า ไปเซาะล่าสิงสารสัตว์ ก็ไปผ่อ ด่านแรกไปตี้หลังสวน โอ้โต้ ไปหันกระดูกก๋องโก๊ก๋องโกด ตึงดูกคน ดูกมัน ดูกเสือสิงห์ ดูกเสือสิงห์กระทิงแรด เต็มก๋องฮะ โอ้ แม่เฮานี่ โอ้ เปิ้นว่าจะอี้ลูกนี่ เถิงบ่ใค่เฮามาหัน เปิ้นว่ามีกระดูก ไปเกาะกิ๋นมานักเบ้ย นักบอดทำบาปกรรมนัก จากนั้นก็ขึ้นไปบนหอ ไปบนหอ ก็ไปหันใส่เครื่องทรงฮูปเงาะ ไปหันใส่ดาบวิเศษ ไปหันใส่เกิบอิบ อ่ะ เหมาะดีเฮ้ย ลองเอาเสื้อฮูปเงาะมานุ่ง ลองไปก๋ำดาบเสร็จแล้วก็ไปสูบเกิบ ปั๊ดเต้ามันลอยปื๊ดขึ้นน่ะ โอ้ มันลอยได้แล้วนี่ ลอยไปลอยมาต๋ามห้องโถง ต๋ามในบนมันนี่ฮะ อ๋อ เป๋นว่ามันเป๋นอย่างอี้ลูก พอฮู้อย่างอี้ก็เก็บ ลงมาก็เก็บไว้เหมือนเก่าเหมือนเดิม เตียวไปแหมไปปะใส่บ่อทอง บ่อเงินบ่อทอง ใจ๋ใค่ลงไปอาบ มันเป๋นบ่ออะหยังยังบ่ฮู้ตลก ก็เลยเอานิ้วไปจุ่มผ่อ ยกขึ้นมา โอ้ เป๋นคำนู่นนี่ บ่อคำ เอาเจ็ดก็บ่ออก จะเยียะจาใดนี่ ก็เลยเซาะผ้าเซาะหยังมาทับมาปิดไว้ แล้วก็ลงมาอยู่ตี้เก่า แม่ปิ๊กมาบ่หันลูก ถามเหล่าข้าทาสเจ้าบริพาร เขาก็บอกเรื่องราว โอ้ ลูกบ่าวบุญธรรมแม่พญานี่หายเบิดหายบอด ใผว่าหยังก็บ่ฟังเน่อ จะเฆี่ยนเน่อก็บ่ได้ กั๋วเป๋นบาป กั๋วแม่พญาจะไปโต้ษใส่ต๋า ก็เลยป่อยเลยต๋ามเลย แม่พญายักษ์ก็ไปเซาะหาฮ้องหาลูก หอยสังข์ก็ลงมาหา โอ้ ไปตี้ไหนมาลูกเนี่ย ถามไปถามมา ก็บอกไปหั้น ไปหั้น ไปหั้น ไปหันใส่มือ มือโดนผ้าทับไว้ โอ๊ะ มือไปโดนหยังลูก หอยสังข์ก็บอก โอ๊ะ โดนมีดบาด นางเฮียกก็เขียดไว้ ไหน แม่ผ่อลอ เจ็บนัก เจ็บน้อย แกะผ่อ ก็เป๋นคำ นางก็เลยเจ็ดออกหื้อ จากนั้นก็เลยบ่ไปไหนละ กั๋ว กั๋วลูกจะหนีละ เพราะฮู้ตี้ต่างๆ ละ ภูมิเฝ้าทะนุถนอมอยู่ตวยจ๋นร่างก๋ายซีดผอม ซูบผอม เพราะบ่ได้กิ๋น บ่ได้กิ๋นจิ๊นกิ๋นป๋าอย่างเหมือนเก่า เมินเข้า เมินเข้า อดบ่ได้เลยแฮง ก็ขอสั่งลูกขอไปสักกำเต๊อะ มันถ้าจะเปรี้ยวปากส้มปากเนาะ เกยได้กิ๋นได้หยังบ่ได้ไก ก็บอกลูก วันนี้แม่ขอไปแอ่วป่าไปเซาะของกิ๋นของหว่าน ผลหมากรากไม้มาก่อนเนาะ ลูกจะไปแอ่วตี้ไหน จะไปหยังหนก่อนเน่อ อยู่ต๋ามตี้ต๋ามตางเล่นกั๋นต๋ามหมู่นี้ จากนั้นก็ลาเปื้อไปหาป่า เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามไปในต๋อนต่อไป ต๋อนนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ คติธรรมต่างๆ ญาติโยมตังหลาย คนเฮานั้น อันตี้เปิ้นอนุญาตโป่งปั๋น ตี้เปิ้นหื้อนะ เฮาบ่ค่อยทำกั๋น เนี่ย ส่วนมากเฮาจะไปกำตี้เปิ้นห้าม ยกตั๋วอย่าง อย่างศีลน่ะ อย่าทำนั้น ปาณาทินนากาเม มุสา สุรา จะไปเยียะเน่อ หื้อไปตางนี้เน่อ บ่ค่อยไปกั๋น แต่หนตางตี้เลี่ยนเกลี้ยง โรยด้วยดอกกุหลาบ เฮาบ่ค่อยไป ไปต๋ามลุ่มต๋ามโม่งกั๋นปู้น เนี่ย เหมือนดังอันหอยสังข์เนี่ย ไปหั้นเน่อ ไปอยู่ จะไปเยียะนี่เน่อ เยียะดู อันตี้หื้อเยียะนี่บ่เยียะนะ ผลสุดท้ายก็จะเป๋นจาใด ต้องได้ฮับโต้ษฮับกรรมอย่างต่างๆ ในต่อไป ดังนั้นก็ก้อยติดต๋ามฟังกั๋นไปเน่อ ในต๋อนต่อไป วันนี้ก็โป่งวางไว้แต่เพียงเต้าอี้ก่อนเน่อ เจริญปอนหลายๆ ท่านเน่อ เข้ามาติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊กไลฟ์ อันมีโยมจันทร์ชาย แปงหลวง โยมจันยา ฟองศักดิ์ โยมแม่จันดี วิสุทธินันท์ โยมอำพร กันทมี ก่ำลังเข้ามาชมกั๋น ขอบคุณทุกเสียงทุกสายตวย ก็เวลาก็โวยเนาะ ปอแป๊บปอแป๊บ ก็เดี๋ยวก็จะหมดเวลาแหมแล้ว วันนี้ก่อนตี้จะได้อู้ได้จ๋าประสานหน้าไมค์ ตุ๊ลุงก็ขอประชาสัมพันธ์ข่าวสารหื้อกับญาติโยมศรัทธานาบุญเฮาเน่อ ใก้เข้ามาก็ต้องขออนุญาตประกาศประชาสัมพันธ์ตึงวันตึงวัน แล้วก็ก่อนอื่นนั้นในนามของผู้อำนวยการสถานี ท่านเจ้าอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ฝากกราบขอบพระคุณในเมตตาบารมีธรรมของครูบาอาจารย์เจ้าจุ๊ต๋นจุ๊องค์เน่อ ตลอดจ๋นญาติธรรมสาธุชนญาติโยม ตี้ได้ร่วมบุญกุศลในก๋านฌาปนกิจศพโยมแม่ของเปิ้น ตี้ผ่านมาเมื่อวันตี้ 14 ตี้ผ่านมา ก็ในก๋านนี้ต้านเจ้าฝากขอบคุณอนุโมทนาบุญ น้ำจิตน้ำใจ๋ของครูบาอาจ๋ารย์ต้านเจ้า เปื้อนสหธรรมิก ตลอดจ๋นสาธุชนญาติโยม ตี้ได้หื้อได้ฮอมจตุปัจจัย ได้ส่งจิตส่งใจ๋ไปก็ดี ในก๋านประชุมเพลิงศพ หรือว่าบำเพ็ญกุศลศพของโยมแม่เปิ้นเน่อ ตี้จังหวัดลำปางตี้ผ่านมา อันนี้ตางต้านอาจ๋ารย์ก็ฝากขอบคุณทุกท่านมา ณ โอกาสนี้ตวย เข้ามาสู่ของตางวัดวังสิงห์คำเน่อ งานจะว่าเมินก็บ่เมิน ก็ใก้เข้ามา ใก้เข้ามานะ เผลอแป๊บเดียว เดือน 8 แฮมค่ำวันนี้ละ ในวันเดือน 9 ดับ ปี๋นี้ตรงกับวันตี้ 28 มิถุนา คือเดือนหน้านี้ ก็ตางวัดวังสิงห์คำจะได้จัดกิจกรรม งานใส่ขันดอก 108 งานสรงน้ำพระธาตุเจ้าเจดีย์ และถวายตานต้นเงินเน่อ ก๋านนี้ก็ได้จัด 3 วัน 3 คืน เปิดโอกาสหื้อญาติธรรมญาติโยมเฮาได้มาร่วมกั๋นใส่ขันดอก บ่ได้มาวันนั้นก็มาวันนี้ มี 3 วัน 3 คืน สรงน้ำพระธาตุ แล้วก็ถวายตานต้นเงินเน่อ กำหนดก๋านวันตี้ 26 27 28 เน่อ 26 27 28 เดือนมิถุนา คือเดือนหน้านี้ ก็ขอเจียเจิญเจริญปอน อี่ป้ออี่แม่ญาติธรรมเฮาเน่อ ต้านผู้ใด อยากจะตั้งเป๋นต้น ต้นเงิน ต๋ามจิตเจตนาศรัทธาเน่อ นักน้อยบ่เป๋นหยัง ตั้งเป๋นกลุ่มเป๋นก้อน เจิญจวนญาติธรรมบ้านใก้เฮือนเคียง มาร่วมในนามของต้านเป๋นเก๊าเป๋นกั๋นก็ได้ แล้วก็มาร่วมกั๋นถวายตาน ตั้งต้นไว้ อย่างต๋อนนี้ก็มีตี้บ้านแม่จินดาบ่อสร้าง ก็ได้ตั้งต้นไว้ ตี้บ้านโยมสุรัตน์เสาคำ หรือว่าโยมตู่วิเวกวนาราม บ้านโยมจรัญสุธา ดอยแต้นพระผาหลวง ตี้บ้านปี้หนานจรัญ ปิยะจันทร์ ว่าปี้หนานล่าดอยซิว แล้วก็ตี้วัดเจดีย์แม่ครัว ในเมตตาบารมีต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ ตี้บ้านโยมแม่จันดีวิสุทธินันท์เน่อ สายตางใต้ ตางสันป่าตองนี่ก็บ้านโยมแม่ปราณีพยัคฆ์ไคหพล บ้านโยมแม่ปราณีพยัคฆ์ไคหพลหนองแต้น ปี้น้องตางใก้ ตางแสงสว่าง ตางหนองแต้น ตางเข้าไปตางในก็จะมีอย่างต๊องฝาย ก็ไปฮ้อยไปฮอมกั๋นได้เน่อ หลายตี้หลายตาง ต้านผู้ใดจะตั้งต้นปักไว้ก็บอกตุ๊ลุงเน่อ ตุ๊ลุงก็จะได้ประกาศหื้อจาวบ้านจาวจองเปิ้นไปฮ้อยไปฮอมกั๋น แล้วก็รวบรวมมาถวายกั๋นปู๊นน่ะ ใผว่าง 26 ก็มา 26 ว่าง 27 ก็มา 27 ว่าง 28 ก็มา 28 ก็ได้ แล้วก็ขอเจิญร่วมเป๋นเจ้าภาพสังฆตาน ยอดปัจจัยตี้เฮาจะถวายพระเจ้าพระสงฆ์ 3 วัน 3 คืนก็นิมนต์สลับสับเปลี่ยนกั๋นมา ต้านผู้ใดจะมีเจตนาร่วมเป๋นเจ้าภาพเน่อ ต๋ามจิตเจตนาศรัทธา หรือจะร่วมเป๋นเจ้าภาพสังฆทาน เฉพาะสังฆทานชุดละ 500 บาท ยอดปัจจัยรูปละ 2,000 บาท ถ้าจะฮับเป๋นชุดก็ 2,500 ถ้าจะฮับก้ายอดก็ 2,000 ถ้าจะฮับก้าสังก็ 500 หรือจะฮ้อยจะฮอมต๋ามเจตนาศรัทธา อันนี้ก็สุดแล้วแต่เน่อ ในต๋อนนี้เจ้าภาพเจ้ามูลศรัทธาเก๊า ขอขอบคุณอนุโมทนาบุญ คุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมถวายปัจจัยฮับสังฆตานในงานประเวณีสรงน้ำพระธาตุ จ๋ำนวนห้าสัง หรือว่าห้าชุด เป๋นเงิน 12,500 บาท นี่ก็อุทิศกัลปนาผลหื้อป้อแม่ปี้น้องปิต๋ามารดา อันหมายมีโยมป้ออุ๊ยเฮือน แม่อุ๊ยหลาน ป้ออุ๊ยอุ่น แม่อุ๊ยล่า แม่เฮือนมูล แก้วฟู ป้ออุ๊ยหนานแดง แม่อุ๊ยเมา ป้ออุ๊ยสิงห์คำ แม่อุ๊ยหม่อนสุ นางบัวใส ใจแก้ว แล้วก็ป้อทอง บุญสุรินทร์ นายทองสุข เหมชะ ป้อปัน แม่นวล นางเจนจิรา ทองดง ตลอดจ๋นป้อเกิด แม่เกิด เทพบุตรเทวดา เจ้ากรรมนายเวร แม่ธรณีเจ้าตี้ตังหลาย อันนี้โดยจุดประสงค์ของโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ นอกจากนั้นขอบคุณอนุโมทนาบุญกับปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ ก็ร่วมทำบุญถวายสังฆตาน จ๋ำนวนปัจจัย 1,000 บาท ขออนุโมทนาบุญขอบคุณเน่อ เอาละนั้นใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงในรอบเจ๊าวันนี้ ก็เจริญปอนเข้ามาได้เน่อ เวลาก็บ๊วยใก้จะหมดละ หรือใผจะฮ่วมโมทนาบุญเป๋นเจ้าภาพบ่าดินกี่ ต๋อนนี้เทคานละ แล้วจะเทดาดฟ้าจั๊นบน จากนั้นก็จะก่อ ก่อไปก็จะฉาบ แล้วก็ติดกระเบื้อง ติดสุขภัณฑ์ไปเรื่อยๆ จ๋นกว่าจะเสร็จเรียบร้อย อ้าว ใผจะอู้จะจ๋าจะสนทนากับตุ๊ลุงเข้ามาได้เน่อ เหลือเวลาแถม 5 นาที 081 783 6540 อยู่ตี้ไหนตางใด วันนี้เจ๊านี้จะมีใผพ่อง มีกี่สาย ส่วนรายจื้อรายนาม เดี๋ยวใก้ๆ ตุ๊ลุงจะมาประชาสัมพันธ์ เริ่มต้นมาใหม่ จ๋นเถิงสุดท้ายเน่อ ตี้ฮ้ายฮอมเข้ามานะ แล้วหมู่นี้หลังจากเสร็จ ตุ๊ลุงก็จะพิมพ์ติดหน้าห้องปลดทุกข์ จะได้หมดตุ๊กข์ หมดโศก หมดโรค หมดภัยกั๋นไปหมดนะ เจริญปอนโยมป้อเลี้ยง ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้าตี้วัดตี้วาเน่อ ตี้ได้ฟังต้านพระครูเฮา แล้วก็เอฟซีตวยเน่อ ตี้ร่วมกิ๋นร่วมตานร่วมบุญตวยกั๋น ไหว้สาครับ โอ้ วันนี้ดีใจ๋ได้ฟังเทศน์ฟังธรรม กุศลส่วนบุญขออุทิศหื้อป้อหื้อแม่ ปี้ญาติตระกูลกู้ผู้คนนะครับ ไหว้สา ก๋ำลังใจ๋ต้านพระครูเน่อ สาธุ สาธุ รักษาต้านพระครูเฮา ได้อยู่ดีมีสุข อยู่เป๋นร่มโพธิ์ร่มไทร ศรัทธาเอฟซีตวยเน่อ เหมือนๆ นะครับ สาธุ อนุโมทนาบุญฮักษาเน่อ ขอบคุณโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ เจริญปอน สายต่อไป นมัสการเจ้าข้าต้าน แม่สมศรี หนองกอก ฟังแล้วเป๋นก๋ำลังใจ๋หื้อต้านนะเจ้า สาธุ อนุโมทนา ขอบคุณเน่อ เจริญปอน ขอบคุณโยมแม่สมศรี หนองกอก ติดต๋ามฮับชมฮับฟังอยู่ เป๋นก๋ำลังใจ๋ สายต่อไป สายต่อไป 0817836540 ใผจะร่วมเป๋นเจ้าภาพสังฆตานร่วมงานกับตุ๊ลุงก็ได้เน่อ ใผจะร่วมอันใดก็เข้ามาได้ แล้วก็แหมอันนึ่ง ว่าจะมีดนตรีพื้นเมืองมาบรรเลงตึง 3 วัน ทีแรกว่าจะซอ กึ๊ดไปกึ๊ดมา เอ๊ะ ซอนี่มันปู๊นน่ะ ยกยอดไปงานวันเกิดตุ๊ลุงเอาดีกว่า ต๋ามวัตถุประสงค์ของโยมป้อเลี้ยง ซอบ่าเดี่ยวก็บ่ใจ้ถูกๆ นะ หมื่นป๋ายกั๋น หมื่นสองหมื่นปู๊นน่ะ สตางค์มันมีนัก บ่ซอเตื้อ ก็เลยจะเปลี่ยนเอามาเป๋นดนตรี ดนตรีแห่พื้นเมืองเนี่ย ถ้าภาษาบ้านเฮาคือแห่ก๋องเต็งทิ้งนั่นน่ะ บรรเลงตั้งแต่ภาคค่ำไปตลอดคืน ก็ตกคืนนึ่ง วันเวลาละประมาณ 5,000 ใผจะร่วมเป๋นเจ้าภาพตวยก็ได้เน่อ 3 วัน 3 วันก็ประมาณ 15,000 หรือ 20,000 ประมาณนั้น บางคณะก็แปง บางคณะก็ถูก เอา แม่หม่อนว่าใด เป๋นก๋ำลังใจ๋หื้อเจ้า สาธุเน่อ เจริญปอน เจ้า แม่หม่อนจันทร์คำ แสงบุญ เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ กับแม่หม่อนตวย ใผจะเป๋นเจ้าภาพเจ้ามูลศรัทธาคณะแห่สมโภชพระธาตุ 3 คืน ก็แจ้งความจำนง หรือจะหื้อ เอ๊ะ คอมนี่มันเป๋นอะหยังแวบๆ แวบๆ เนี่ย เดี๋ยวๆ ก็หาย เดี๋ยวๆ ก็ออก ต้าน ผอ. เป๋นอะหยังหมดเน่อ ดับไปแล้ว หน้าคอม หน้าจอมันเป๋นอะหยัง ก็ใผจะอู้ตวยตุ๊ลุง เอาเข้ามา เวลามันจะหมดแล้วเน่อ ใก้จะหมดแล้ว